హలో హాయ్ టు సుధావాణి ఛానల్. మా ఇంట్లో మా గార్డెన్లో పెరిగిన ఫ్లవర్స్ అనేది ఈరోజు మీకు చూపించబోతున్నాను. మేము ఒక 2 years నుంచి పెంచుతున్నాము. ముందు అయితే మాకేం డెవలప్మెంట్ కనిపించలేదు. మల్లికా అనే ఒక ఫెర్టిలైజర్ వేసిన తర్వాత కొంచెం డెవలప్మెంట్ అనేది అయితే మాకు దీంట్లో హాయ్, వెల్కమ్ టు సుధావాణి. చూస్తున్నారు కదా ఈ చెట్టు, దీని పేరు సెంటిజాజిల్ అనమాట. ఇది మేము పెంచి 2 years అవుతుంది. ఆ తర్వాత చూసారా, పూలు కాసింది, చాలా బాగా విపరీతమైన మొగ్గలు అయితే వచ్చాయి. అండ్ ఇవైతే పసుపు చెట్లు అండి. ఇవి కాయడానికైతే కనీసం మనము 1 year దాకా కేర్ చేయాలి వీటిని. ఇలా ఎలా అంటే, ఇది పసుపు ఎలా కాస్తుందంటే అండర్ గ్రౌండ్లో కాస్తుంది, మనం పీకాలి దాన్ని. ఇదైతే మా పసుపు చెట్టు చూడండి, ఇవన్నీ ఫెర్టిలైజర్స్ అనమాట, ఈ వైట్ కలర్ అన్నీ. ఇక్కడ నిమ్మ చెట్టు అయితే ఉంది చూడండి, ఇదైతే మా పసుపు చెట్లు. ఇంకొక 20 days ఉంటే మేము హార్వెస్ట్ చేస్తాం వీటిని. కాకర చెట్టు చూపిద్దామా, మందారం చూపిద్దాం. నెక్స్ట్ మనం చూసుకున్నట్లయితే మా ఇంట్లో పెద్ద రోజా చెట్టు ఉంది. ఇది నాటు మొక్క అండి. ఈ ఫ్లవర్స్ చూసారా ఎంత బాగా పెటల్స్ వచ్చాయో. చూడండి, నేనైతే హార్వెస్ట్ చేసుకున్నాను. మనం హార్వెస్ట్ చేసేటప్పుడు ఇలా క్రాస్గా హార్వెస్ట్ చేస్తే చిగుళ్ళు అనేవి బాగా వస్తాయి. అండ్ చూసారా, ఇలా బూజు పట్టిన వాటిని ఇక్కడ వరకు బాగా కట్ చేసుకున్నామంటే మళ్ళీ కొత్త చిగుళ్ళు అనేవి మనకి వస్తాయి. ఇలాంటి కొమ్మలు అనేవి మనం ఎలానే కట్ చేసుకోవచ్చు. ఇలా కట్ చేసేస్తే కొత్త చిగుళ్ళు అనేవి మనకు వస్తాయి అన్నమాట. నాకు అలాగే చాలా ఇలా పెస్టిసైడ్స్ ఇవ్వడం వల్ల చాలా మొగ్గలు అయితే వచ్చాయి. ఓకే, మీరు కూడా ట్రై చేయండి. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం చూస్తుంది అయితే నెక్స్ట్ కరివేపాకు చెట్టుకి అయితే వచ్చాము. ఇదైతే ఓన్లీ ఒక్క చెట్టు మాత్రమే. ఇలా ఎలా వచ్చిందంటే, నేనైతే ఎక్కడ వేళ్ళ ద్వారా అయితే నేను నాటలేదు. ఇదైతే హలో, ఇప్పుడు నెక్స్ట్ ఏమంటే మనం మరం అయితే చూడబోతున్నాం. ఈ మరం ఎలా అంటే, ఒక కొమ్మ నాటితే ఫుల్గా ఇదైతే ఫామ్ అయిపోయింది. నాకైతే చూడండి, ఇదే ఇలా పెద్ద పెద్ద బ్రాంచెస్ రావాలంటే మనం పెద్ద పెద్ద బ్రాంచెస్నే అంటే లేయరింగ్ చేయాలన్నమాట. చూడండి, మీరు చూడొచ్చు. ఇది పూలల్లో మనం బాగా కట్టచ్చు, దేవుడికి యూజ్ బాగా వస్తాయి. స్మెల్ అయితే చాలా. నెక్స్ట్ వచ్చేసి మనకి కాగడాల చెట్టు. ఇది మేము తెచ్చి ఒక 3 days అవుతుంది అంతే. చూడండి, ఇదైతే మా అన్న సన్నజాజుల చెట్టు. మేమైతే ఏం పందిరిగానే అల్లించలేదండి, అదే అల్లుకుంది. పూలు అయితే బాగానే కాస్తున్నాయి, కానీ పైన ఉన్నాయి పూలన్నీ. చూడండి, మేము ఈ సన్నజాజులు అయితే హార్వెస్ట్ చేస్తాం. నువ్వు కొట్టు కదా. హాయ్ ఫ్రెండ్స్, ఇదైతే మా బ్లాక్ షుగర్ కేన్, నల్ల చెరుకు. దీన్ని పెంచి అయితే మాకు ఒక 8-9 years అవుతుంది, కానీ గ్రోత్ అయితే లేదు, అంతా ఎండిపోతుంది. ఇంత పెస్టిసైడ్స్ ఇచ్చా కూడా ఇది గ్రో అయితే అవ్వడం లేదు మాకైతే. చూడండి, ఇదైతే నల్ల చెరుకు. ఇంకా ఇక్కడికి వచ్చేసరికి ఇదైతే బనానా. ఇంకా ఇది వచ్చి హైబిస్కస్ అయితే